Mingala Bashin, go sit in the same mural Chaniani choose on like party. Tichaniani proita miadra, Senegamiaso, Tinsapini party. Tinimaro, Saisia, Minsakaye, Wingaba Toria, Tantai Beremiasuri, Senalia Satima, Tinsapito Mava, Salamisa Dingamaro, Timaria Chaneo, like and subscribe to people down so Timari, Jesu Timari Shay. Labina, the Gaunian Tin Kilu, Lawa Gangi Boho Teremania Shuye. Swango Tony Tauba Nidi. Dini Yama, Jetaya Riale, so named Yabiaswa Trouble Nidi. Jima Lai, drawing we have Mona, Babian Tony Jari. Through a lapari gangi, Sai Ginidi. Shotia, Luntaya Napio, we gangi, Belui Tansia, Yali Nedu, Lipa, Lim Yolari. Young if Yang Nanswashi, Beluita, Yin Yin Yang Yami. Malumisha, Yin Nidi, we have Gina Gawa, Lulu Shasha, Pieto Jari. Through your Babianui. She knew Lucia Lari. Belui Tansia desired as a jail on Lari. We hear Papiani, Bubio, she knew Lari. Tia Tain, drawing we hama, to my egolo, she will swear you be, Tori ne caipiede. Ni yeni a tuiri saint trailari. Belui Tansia swinging who will lose an eyebook, and I can choose our jimmy. Tina Belui Tansima, Nimoye, Tito like she knew Lucia ni. We help we cana gole. We hama lagide, Mammy Labu. Chang we help who are Chombo Tiani, Limiaswa, Shaw Saint Dwanui. Do ye sega, Gune Makato, Lavi Wuye, New Yen Champion, Piao Naiswan County, Belui Tanse Nuye, New Seguin, Wuyao Navy. Do a mutua, Tonleswa Gaye, Belui Tanse, Traboya, Niao, Dwayapu, Count Lady. Dear Chain, we are ma, the kind of guy who presented Langaye, to my Shiliare Canabu, Santo Bio. We help we a papier, ship a hand dari. We help we a Lushamu, Shetan Dwari. Belui Tansia Dian Lumio Tori, 2 years sago, Susie Nami. Turuta, any old leisure sam may be Pietau, Tata Leo, Lucia Tori, 2 years yellow Nuisha, Dinani. Dear Tain, Belui Tansia, Bian Tori, Yinian Yang Yang Trouble near Dedoa, Shotia, Lightable Lucata, Janta Lari. Dedoa dream Pio in the day, Yungi Ali, Savam Yasa, Yap Yam Yeta Lari. Belui Tama, 2 jars Sanjay, Tansin, Pio in the day. Tita Natalji. Dancing the mule, your shenny at the view meeting. Dancing the mule, Nunya Pio Biani. Jenny the mule, Janta Catani. Sanjin by dancing the mule, bounce any. Benuita, Nung and Nizwa, Pieta Lone. Mutua Pianetta, Shay and Pio Shrin Jenny. Say no shouting of people, Kansayan, Lonesony. Emia and Lion Wally, say Jinu Pio Shrin, Arbidi. Lion of Machinity. We help we sing the lower. Benuita say to him, Pio and Dwapiani. 2 years Babianui. The PB Jane went low shallari. We hung ma, take out Gaikaye, Belui Tansin, sing a mule, Josa, Tain Tony. Do ye canago, Albany, ship at Harry. We help we a papia, Akong County, low shani. Belui Tansin at the Saturday, Yimbian Tandem, Mutua Lara Nimia. We help we a papia, Bubio, low sham yen salari. Jaro, we hung my ship at Dona Muani, Lumia Dwari. Dear car, say Lunia, we help we ya, canago, Belui Tansin like. Lucia Shane Way in Truckwa Dwari. We help who are canago, Lucia in Truckwa Dwari. We help ma canago, kakakake, jui shabby. We help who, like shari. We help who, mammy and old. But we dancing it, new you kindly tear die. Say not goa, Lucia ni your ball. Dear come, we help ma. We help who, truck dwari, sent him by a jago. A meal kaye, jui shab dwari. Kakakake, dwari. Tabby made to my Lucia move am yazani. Chitu dra any o chami tasia memola. Tuma tonerita, toala yani, jinle nidi. Diniaria, tumarune, jinni, joan winbita. Tantaro, so tami, kaguire, joa lama bo shalai. Tuma miu lupi. Langui atai, yuisha dwari. Machabao, saint suni, sabagio, lambi ma triari. Tuma sabagin tau, limia soa tu in toalori. Dinia, o mauni, mi winu shinle tari. De kakan jere, mi nia li piete. Ku any near Boma, La Pa Sanjay, and me going to Kushi. A Jago knew, Tinny Shasha, me and Nanetti, Jima and we help we ya. Sago and can she a papio, La Pasa, Lucia, Shane Rainy. 2 years sing alone, knew you pansan in it. Belui dancing, pantini to Luta Nioga. Hey, no lumuri pity. Ya in Lane, Rana Bibiru. Through Limia Nioga, in a chin side time be, Jay Belui, a semi moye, dancing poor junior. Through a lema. Tama tang, asa can boo jide, but so nalawa, upon quinia shide. We are puya,
ปลุยตันเสียสีสาจัดได้ลูกชายปัจจุบันวิวเจ้าหลายเจ้าที่ดีตัวเช็ดเช็ดเปียงตัวเลยยี่นี่ปลุยตันเสียจะพีวีดูตัวเลยเดียกามวยเย่เปียงจะพีวีตีเงาลาบีน้องสาวมีเพียงประมาณวิเศษตัวเลยปลุยตันเสียสีช่างตาวยี่นี่ยังยังทั่วปนี่เลยแต่ดูแต่เลยเจ้าที่เช็ดเช็ดไม่สูงชาเจ้าเนี่ยตันเสียแต่หงูทั่วปนเลยเดียกามวยเอาผัวปัจจุบันเขาเต็มไป แต่หงูทั่วปอลายเดียกามวยเอาผัวปัจจุบันเขาเต็มไปแต่หงูดูทั่วแต่ตัวตัวเอวกางปัจจุบันเจ้าเนี่ยตันเสียจะพีพีเปียดูหลายตันเสียไล่ก้าวไปพอนี่มวยเฮาเจียจะอารมณ์ไม่ยอมไปตันเสียชอบตัวปัจจุบันเขาใส่ไปดูเว้ยเนี่ยเดียเชิงรานาบีบีอาตุ้มมาบีมาเชียปัจจุบันพงเก่าอยู่ไปปัจจุบันนิวนิมยันสวาเปียกตัวเลยใจหน้ายังเอาอีเสียตันเสียเนี่ยปัจจุบันมาเชียมวยเฮาคุยเส้นนั่นแล้วเท่งโชคท้าเลยเจ รานาบีบีอาไปเช่าพงตีจ่าไปในจอยเอ้ยเฉยเฉยเดียเจ้าเนี่ยแต่ไปลุยมู่นี่เดียบยายน่าเอาเจ้าทั่วปอลายรานาบีบีเข้มงวดด้วยสุยเสียงเนี่ยเล่จีเดียกับยายน่าเห็นเอาเจ้าเนาะกันนี่ก็เพียงเท่านี้ตุมารุแทนลิมยันสวรรค์ลานี่เลยมวยห้าวเมาเจ้าอย่างเท่นั้นเปิดด้วยยายตุมานาโกลิมยันคงเสบียายน่าหูจีเลยเช้าใจเสียงยันพี่รอกที่สีต่อไปจะได้ยาสาวนี่ จะมาตู่ห้าตาไปไหมสู้ยิงตัวกันเนี่ยมาบีมีเพียงมาจิ้มลิงคุยทางบีดอจีเป็นลูกซาเต็มเอาเจียายน่าจบยังซาบีตะกูลงมาแค่ในอังปูเพียงหลายเส้นแถวอันดูยังมิวจอยตีตัวจะบอกกูสั่นแล้วพอจูนี่ตัวยังเป็นลูกตันเสียรานาบีบีเอตันเสียเนี่ยไล่ไปสวาทั่วปอลายเดียกามวยห้าผู้ชิงเนี่ยไปเจ้ากูแค่นากูเนี่ยเชื่อไปยูซังตัวบุจูซานี่เนี่ยมวยห้ามายะเป็นลูกตันเสียสวยสามหู มันลุ้นแสนไหนหนอตัวมาไปเจ้ากูพี่ยอบีลาปาเร่ไปพิมพ์ทางบีอ่ะตีตาไหลเจ้หน่วยลูกชายแต่ที่เวลาเอ็ดจะเจ็ดจะมาแม่พี่รานาบีบีแทงช่วยชาวบุจูซาเลยที่ข้ามิวมาใจน้าเนี่ยรานาบีบีรู้แต่เสียวเปียงเล่เมียเจียมเจ็ดถ้าเจ้ามวยห้ามมาเปียงเล่ตัวเอ็ดแต่เสียเนี่ยแล้วย้อนยีช่วยสวาเปียงเล่ลูกชายนิมิวตัวเปียเนี่ยรานาบีบีอ่ะเป็นลูกตรีจีสวาส่วนของโมยใจเล่าแรงจี เป็นลูกมันน่าเล่นบ่นี่เลยพี่ไอ้นายนักแค่จังหวะนี้ตุ้ยเมย์หรือซีจ่านี่เลยแต่พวกเนี่ยตุ้ยหรือยูซีนายเชนีที่สู้ว่านี่แหละตุ้มาเชื่อมีเลยพี่ไอ้นายมีเรื่องส่งพี่เอาไว้นี่เลยตุ้ยอาเจี๋ยเป็นลูกตันเซียวพ่อจิ้วนี่เลยรานาบีบีเจ้าเทโดต้าจีเลยมวยห้ามเอามันนายแม่ตุ้ยตีท้าเลยหมดละรานาบีบีอาตุ้มาบอกแต่งเอาเสียงจีโน่เนี่ยพี่ไอ้นายเชนีอุจีเจ้าก็เว้นเนี่ยมีเลยมวยห้ามเอาบอกโดต้าเนี่ยดู มูจีลามีเลยตัวมาไม่เข้ามาเอาเต้าเปียงนี่มีเรื่องส่งเนี่ยจีเอ็นแต่เสียงเปียงไม่เปียเนี่ยที่เชงไม่เข้ามาไปเช่าว่าเขาเห็นนี่วิรานาบีบีอาไปลุยรถจักรยานเนี่ยจะเนี่ยจะไปกับไปเช่าพงอยู่บีอ่ะไปเช่าหนิวเชิงกับตัวเลยไม่เข้ามาตะโกนลงไปเช่าเทียนเช้าตานี่รานาบีบีอาไปเช่าพงตีจ่าไปเจ้ปีเดียวเลี้ยจ่าเนี่ยพี่ไอ้เล่าพี่เอ็นว่าไปถูเลยตัวมาไม่เรื่องพูดจีเอ็นพี่ไอ้เล่าไม่เรื่องส่งมา ตุ้ยจีรุยอูบีนี่เย่เนี่ยตุ้ยยังยันลงเนี่ยมาตุ้มาเอาตุ้ยเห็นมาดูแล้วจะพามียาวีตุ้มามียาหนาวแซ่เนี่ยรานาเมียจีเล่ากูส่งลงไล่ป่าหรอแล้วว่ามันเล่าเนี่ยแต่จะพี่ไปดูเห็นพี่กูเห็นตุ้ยเห็นแล้วก็มีบ่เปียกจ้าตัวหรอเลยรานาพี่พี่เย่เชิงกูเห็นด้วยกางซองจ้าบีเงี้ยแต่ตัวเลยเงี้ยแต่ตัวบอกว่าจะแต่สายเงี้ยแต่ตัวเดิมอยู่รานาพี่พี่ตุ้มาบอกมีเรื่องอุซาพี่พี่ เนี่ยยาลุนเองเจ้าจ้าพี่ตุยเล่าเชิงเวมาไปบีใช้จีดึงเงินงูจุยดอเลยกูแต่กูอันนี้ไม่ทราบเลยน้องสาวเชิงที่ตุ้มมาจ่อยสู้ยิงผู้แฟนปีเกเรเจ้าจ้าตุ้มมาจ่อยแต้มบูจีนาเล่พ่อเก่าส่งเสียงเปียกเวตาแผ่นที่เกตัวมวยห้ามมาตุ้มมาเชนเน่ชี้ชี้ทำยาสวยเท่าอยู่แค่ระยะตะลุน่าจีหูมิวมวยห้ามมาลาดูแค่สายอย่างแผ่นที่ยามิตุ้มมาพี่ไอ้ไล่เล่ามีเบี้ยหมอพี่เนี่ยสวัสดิ์ชัย
มือเฮาผู้ใหญ่แค่นาโก้ไปไปเพียงแผ่นดีปีไหนไงงาอยากจ่าตีเดี๋ยวนี่อยากจ่าเลยตีบีมือเฮาไหมตัวดุยส่งปีนี้เท้าไก่เมียวเองตัวมาอาปาเดียโอเฮชิมอเลยดีใจคู่ที่ตัวมาเสียมจีแน่หนาตัวมาเสียจีน่าลูกผู้ตันนี่ไว้ชิโอเลยตัวมาเข้มงวดตีสีแก่เลยมือเฮาเมาว่าตัดผู้เวนิ่งเลยเสียมเท้าดีใจมาเวตัวว่ารอนี่ตู้ทำมาตั้งปานเดียว ตัวบ้านนี่เรานี่รู้ว่าฉันตัวสาวโอ้โหเฮ้ยฮ่าใจเจ้าหน้าตัวจอมมีเว้ยตัวมาเราก็อุบะมาพี่ไล่ไล่ตัวว่าพี่เปียอาโลแต่ใช่น้องเสวยแต่สาเอ้าว่าชาวจีนนี่เลยร้านอาพี่เปียใกล้เข้าใจวิญญาณงานเราเก็บมาเนาะงานเข้าพี่มาเนาะมีวิญญาณจีนนี่เสียแต่ตัวเลยเอาว่าตัวมาประคองสวยไปให้ตาไล่ลูกไปมีวิญญาณวิญญาณมาชินนี่เป็นเจ้ากูสวยอย่างเด็กจีจีเองก็เล่าสุดตัววารอเช่ ตู่ทำมาตั้งปานเลยหรอยี่แขนซ้ายยาตลุตู่เล็กแขนซ้ายนี่ยังมาบ้าจีนอะไรป่าหรอถ้าชินได้มาใส่จะมาแพนทายงูจะมาแจ้งตลุเล่าไหมเบี้ยวเบี้ยนี่ไปเช่ากูทานี่จริงๆทูบีเดียวเซนเวตายบีเข้าชาไรจ่อเลยตู่มาเอ็ดทาจักรไปเช่าปอบายของเบี้ยจ่าตัวสี่เลยลุยเซนตัวเลยไปเช่าเนื้อจูไล่ป่าคงทรายละละจอยมวยห้ามไม่อู้กังเปียไปเอรีอู้กังว่า การเข้าดาวทำไมไม่เอาไปอายุนี่เลยร้านนาบีบีเอเลี้ยมอยู่อุติลุ่ยเซนอะไรฮานี่เลยมวยห้ามไม่เป็นสักการ้านนาบีบีเอเลี้ยมอยู่มันหลุดแดงแคบีแต่เสียใจตรงยันนี่รอเลยร้านนาบีบีเอมีน้องสาวมีสาเนทูดลูกอุบิเอเนวิดนาแข่งสายการเข้าดาวลุ่ยชาบีมวยห้ามไม่อุกังหูและในพันเนจ้าแก่สวยเพียวเจอเอาหม้อเนมีเวนูเลยที่นั่นตรงนู้นสาวโอ้ยมีจ่าเลยแต่ตอนนี้เด็กกู มีอะไรทารีเลี้ยทายอย่างเงี้ยกูอยู่ยังลองพิวตาในเงี้ยจริงเนี่ยมีเลยน้ามาตรีเวนบีกูยิบูร้านนาบีบีน้าอุปยีนัวตัวเลยตุลูน้าอุชาตัวรอร้านนาบีบีอ่ะตุมาเย็นเล็บเป็นดาวเป๊ะแข็งบีมวยเขาเพียวบีรอวิวลุบเย็นนายบีตุมาเย็นทายาเช็ดเช็มเนี่ยนี่เย่ช่างไกลเลยงั้นรูปภาพลูกเปียมเลยร้านนาบีบีมวยเขาร้านนาบีบีเย็นทายาอุจีเย็นมีเลยร้านนาบีบีอ่ะตุมาเอ็งจีเจติว ตรงยันเนี่ยแล้วส่งเนี่ยเพียวนี่ยานี่ตรงยันเอ็งจีเอเทมาพี่สิแต่ตรงยันเราเนี่ยอู้ออกมาร้านนาบีบีอุปยูชูชาเลยไม่เว้ยตรงยันเอ็งจีเอกาพี่สิทบิวมีอะไรเลยป้าเจ้าเนี่ยเลยไม่เว้ยร้านนาบีบีเอ็งจีอุมีอะไรเพียวบีเอาแค่เอ็งจีพอมาชีเอเอจูนนายเจตรงมาเล็บยันทอดอสักกูเขาเลยจะกูป้าเลยสักกูเขาเลี้ยวเพื่อนบีพี่เอาเสียมเอาร้านนาบีบีเป็นเจ้าเทพบีเลยร้านนาบีบีงั้นไม่ยอมอยู่ชาเลย เอามาว่าตัวมาอูมีเว้นละเทปย่างเทปไปเลยร้านนาบีบีตรีเล่นไปเอามาว่าไปซื้อเปลี่ยนเว้ยงาซีเสียตัวเขาไม่มีเว้ยไม่เดียวจะมาไม่เดียวขนาดนี้บอกว่าเอาเทเรมาตรีสาวน้าเท่านี้ชอบตาอีกเรื่องไรไหมเข้าไปละเปลี่ยวไปเล่นไปตัวเลยเอามาหน้าเจ้าจีเย่มีเว้นอ่างเงี้ยสอนในใจเงี้ยเลยเอามาเนี่ยซีเสียลุงน้องเปลี่ยวตัวมามีเว้นเดียวตัวมาป่วยใจร้านนาบีบีงงจีเลย ร้านนาบีบีเอ็มยันเอาเมียนาเนตุมาลุงไทยแลนด์ต้องเล่าต่อเลยร้านนาบีบีเอ็มนักเขาเนี่ยเป็นเสด็จอย่างนี้ซีจ่าเนี่ยตุ้ยเมรุยะตุมาเมียนเนี่ยพี่นี่ยาโจมยามยามะนี่ยาชูทาวีสามารถจะพิวเจนี่เอ็มยันเล่าสว่าไทยแลนด์เป็นกองเจเยนี่นี่เลยไม่เว้นไทยแลนด์ต้องเล่าสว่าเนี่ยร้านนาบีบีเอ็มเราเล่าชาบีพนักเนี่ยเจมาจะตายจากพี่รอเลยกูว่าจะมาเอาสักเมาเอามาไม่เว้นหนูชวนตาชูเนี่ยพี่เอาหน่าร้อ ติดตาเขาในโรงพยาบาลเลยอีเสตตองเดนี่เลยยายล้านในร้านนาบีบีรู้ยังเล่าหนิวเขาในเทปีชวนตาชูแทนทุกตัวใจเจนี่ตุเรียเจ้ากูนี่พงนวลนี่จีมาเลยตาเราหนิวแต่ตัวจีเดียวจะบอกวิบันนี่ใจจีซะแต่เล่าจีเอ็มวิชิอะเยี่ยมยันมาหอยง่าช่วงวันเมื่อปุ๊บไปไปเปลี่ยนนี่ละที่กว่าที่มาเขาเปลี่ยนนี่ละมาไปล่าไรจากว่ากูก็มาท้าเจ้าดูดีที่รู้สู งั้นเราทิ้งอาตัวเมียชิมิชามาพี่ไหมป้าชามาเลยตัวเราอย่ามีอุ่นเลยทำมาบอกกองเบาดีสิไหนเนี่ยชาวอันนี้มาพิวไหนไงสอสอเชนทำมาชามิอีเขาเจ้ตัวอย่าตัวแต่ส่งตัวเลยลิมยานี่เอาตัวเลยลูกพี่ตีน่าตีชาลูกพี่ยังไม่เก่งเก่งเปล่าชาวตาลีเชื่อเปลี่ยนสกับพี่เลยเปลี่ยนตัวใจดีออกมาเอาหม้อเนี่ยมีเวนูตะเพียงชาในใจตัววัดที่มวยเท้าประตูมาชิมตัวเจ้า จีนูอาจีโอตูซาบุระมาวิเมเยพี่เนี่ยนี่มาเสพเหล้าพี่เนี่ยสุราเลยยังมีกูรีเวมูละ
ตัวลูริโอเอ็นยังไม่พิวบ่าวก้องยามวยบัวยาวสุดทางไปจ้าละบัวเก๋เก๋มีเป๋เป๋งาตัวลูมีผมมีเจนตัวแล้วไหมตัวนี้เอาเงินริโอยิ่งเอาเป๋เป๋เนี่ยน่ะเป่าตัวแทนบีเล็บเปลี่ยนลากเกจ้าเลยเดี๋ยวเจ้วิ่งกับว่าตัวเรียจงเอ็งโอดเรื่องมาสิเดมวยเจ้าทุเรียนเนี่ยเสียมีบ่มาสิเดมวยเป็นยังมาเจนี่เอ็มมาตาเพียเดจอยมวยเข้ามาเจ้าตัว จะพี่พี่พิวจ้าพี่สีตัวเลยมวยเอาทุเรียนไปมาเช่นนี้ไม่มาพิวเลยนั่นลูกชายชอบพี่ตัวใจตะเคียนมาเช่นนี้ชีสออกมาชีเอจะไปจีมวยมาเอเช่าทุเรียนมาเช่นนี้เลยสูสีรีจีจีเว่ยเว่ยขอแต่เจ้าลองสอนทั่วไปเลยตะเคียนมาไม่ใช่หรอไม่มาพิวเลยเนี่ยวันนี้จีเว่ยนี่เลยเจ้าเจ้าที่เนี่ยชีเลียเปลี่ยนแทนเนี่ยแต่เปลี่ยนชาติอ่ะแค่เด็กเขาว่าทั่วไปเลยอารมณ์แรงจีรอไม่พิวสิ่งเจ้าเวทอะไร ยันนาท่าจีนีตันเชนีผู้ที่เอาเช็ดแต่เนียด้วยอะไรตัวด้วยอะไรไม่มาพิวเรียมยันนาบ่มาเปลี่ยนยัยด้วยเช่นฮันลาเลยอ่ะป้าอ่ะป้าเปลี่ยนลาบิโอเอ้ยกุ้ยเปลี่ยนเอาเช่นแต่ลูกอ่ะป้าเปลี่ยนลาบาบิสิริโรลีรูปิวเปลี่ยนบุไทยแต่เนี่ยปกูชาด้วยบินอ่ะป้าด้วยเช่นแต่เนาะด้วยแกบาบิทำไมไม่เช่นสองอย่างไหมแต่มีรูยัยเส้นเนาะเตะปีอ่ะปุ่มมาไต่ป่าเนี่ยกุ้ย เช่นนี้ดีว่าดีแค่ไหนส่งใจแต่ไม่มูส่งตัวละจะนี่แต่ไม่รู้อารมณ์เลยตู้หนูเวดีแค่ไหนส่งเงียบมาแล้วส่งมาไปเช่าตีเวแล้วส่งเช่าปู่ตายันหลานอยู่หมดใจจริงจังจ้าบากุยไม่มาพิวเลยอยู่จู่ๆนักเงี้ยกางยินไล่ใจตู้รู้เสียบ้าเสียบอยู่เลยอดีตก็เสียนี่เวเสียกูท้าใจยังไม่เอ้ยเสียกูท้าใจพัวแต่เมาแล้วแข็งยงจีนในมาพี่มา เราก็มาแม่ที่อาพี่เจ้าเจ้าเมาแบบนี้นั่นเราตัวนี้บ้างกุยน้าเลยบ้าบีบ้าแกตาพี่เราเต็นอะไรเสร็จแล้วจ้ะป้าเช่นนี้ด้วยเราปีนั่นแต่เราตัวเราปีอยู่ไหมตัวเราสิงห์ยาจีนี่แน่แต่เนี่ยลุงยาเนี่ยตาสาวพี่อบีไม่มีพิวเลยเจ้าใครทั้งขวาตัวเราเลยที่เสมาล่ากงแกนี่เลยเอ๊ะแต่ก็ปูดูลาตะลุบีเอาเมาเนี่ยไม่เว้นเราชาเรนี่พอมาเจ้าเจงแกบีสาวแท้ๆชาวเย่ไอพี่อันนี้ใจ ตัวนั่นเบี้ยวตัวเสียป้าเช่าไรตัวตัวเย่เขายังมาเช็ดแต่ยังเอาเมาเนี่ยไม่เว้นท่าจะเบาเกินตัวเย่แต่ตัวนี้แต่ไม่จีนี่จะตามมือพี่ชีเอาเมาเนี่ยไม่เว้นหนูยังเล่าหนูเจ้าเดียวเปื่อยไรตัวอุ้งมือจีนี่เลยตัวเสียป้าเหมือนตัวใจตัวจะพยายามเอี้ยท่าไรเมนูก็เลยรู้จีนี่เลยหมดละเข้าไปเลยปะก้าวเหนื่อยตัวเสียป้าเอาไล่แค่จะ เปียวเปียวเล่ทัวร์ตัวเลยเอาเมาส์เนี่ยไม่เว้นหนูตัวเสียนเอาการไล่ป่าตัวใจเปียวชาวโตนี่มองหนูเตะสองท้ายเงียบเงียบเลยอะตัวรู้สิจูนักเสียนี่นี่มองหนูเชื่อใจท่าลูกลาบีหงเอ็งเลี้ยงวะมึงว่าว่าเป็นสิ่งตัวเสียป้าสบายเงี้ยจ่ายมาสิ่งแล้วตีตีใจเศร้านี่สบายเงี้ยไม่เว้นสาบิวนี่วิเอาเมาส์ว่าเสียอะไรเจ้ไม่เว้นเอาการไล่ป่าอะไรสบายเงี้ยหลุมยาบีมีคนเลี้ยงเจ้าเศร้าเลย เมื่อเรามีเรื่องนี้เอาเนี่ยมือเขาสนิมมองนั่นหนูแต่เช้าทับีสรีเกเรนี่อะตัวสิงห์เช็ดแล้วเชียบีเอาเมาส์หนูลิมยาไปเล่บีอ่ะตัวยันละเทมาอันนี้เราลิชินี่เลยเป็นเช้าตัวละเทเช้าหนูมันมาติวที่น่าชอบถ้าเมนูยังกันลีเวเมื่อวันแม่โมโมแล้วนับแผ่นแรงอยู่เลยเชื่อสักวันหนูเนี่ยชอบมอเรกันลีอะนี่ใช่สาวไอพี่อันนี่เลยกันลีเอ็มยังเขาหน้าคู่จ้ามาเมนี่เลยจะลองชินี่เลย ปาลีเรียนมาติวกูอ่ะมั้งจะมาจีไหนไหมตุ้มมาแต่วันต่างเนี่ยเราต้องเย็นเลยตุ้มมาอันนี้เลี้ยวแล้วเนี่ยพี่วูเปียเนี่ยใช่ตัวเสียห้าใจมาจีเนี่ยไม่เว้ยกันเลียไม่คลีบ่ะเมนูตัวพี่สินนะคู่เปียแกไหมตะคู่อ่ะเมนูตัวตะคู่รอเมนูลุยยามไหมจ้าล่ะตู้เย็นแต่เนี่ยไงแค่แทนตัวเลยเอาเมนูลิมยาเขาเนี่ยเปียวจ้าบาร์เลยบ่ะจะนั่งรูปเนี่ยมาตัวรูปเปียมาเลยเปียวบ่ะ แต่เสียงช่องสุดเลยลุยเวนี่เดียวยันละแท้แท้ไปยังไหมตัวเมนูลุยเรียบพิซซี่นิวก็เอาสอต้องพิวไปไหนเนี่ยปกูไปตัวเป็นมาชีเนี่ยมาติวคู่รักฉันก็มาชีไปหาเมนูเนี่ยซีรีส์นั้นมาหนีเลยเมนูตัวอีกตัวมันรู้เส้นทางนี่ยาละเข้าไปเลยปะมันรู้เปล่ากันจะมาเมนูตัวเนี่ยด้วยสองแผ่นที่เป๋ไปเลยไหมเมนูจะกูรู้กันตัวด้วยเสียมันรู้เปล่าด้วยใจใจด้วยยามาปะ
Minu lomye kaisariu senloye, a chenu sauni bo. Aba, tomorrow belu pisinu be male. Minu drap pisiria, holy me alma shire. Al mane be winu, mayonao pietore. Duro se nu piare nia. Doi we help mono, al mam yoke nia pianide. Me we am a women jenny. Dear tema, papi si shiru ne bae. Dite, do jibo gwe. Alma. Homa kaiko tada la duila. Duiba eba. Eita, Rana bibi, doing we home on a yesi way o two yere. Kaiko ta pieta, do chete mamide. Durosia nia shui shaye. Eita ne dinia duba. E niama, we nago yet lawni tino gura mio target eba. E niama, tapo dri shi shime. Tamamho, we gone a jigo ni machine nane. Put an ebisi pama machiba obia. Duma ta duba mongi ye. มีนัวตอเซ็งโนนี่ดาวอ๋อมองบ่มาบ่เปียวดอกไกลเข้าตาตั้วกอบีตูรอเซ็งไข่เนี่ยใจมีริโอทาเนี่ยตู้สวยตู้สวยบีตามีเรียจิลิมุมชีเวป่วนนี่โนเซ็งพี่เลยมาจ้าเกอป้องแน่เนี่ยดูมวยโจกันนั่นแหละตุ้ยเลยมีชูไลบ่าตูรอเซ็งทำมันเปียวเลยอ๋อมองตะเบียนใจชามีเลยบ่าวเปียวเปียวกะลีเดียวเปียทาเกเลยตูรอเซ็งลูซานาไลยอบูซ่งพี่บีตาดีรอมวยกันนั่นแหละ ช่วงชาชาเนี่ยเข้าอยู่บีตัวเสียงแทนแล้วไปเลยตัวเสียงมวยเข้าเย็นอยู่บีมวยไปเสกหูห้าไปแล้วจะส่งเดียวแล้วเนี่ยนายทบีมวยปุยเข้าเย็นเนี่ยเปลี่ยนเปลี่ยนใจตัวนายอยู่ใจเปลี่ยนสีนิ่วเอามองแทนแล้วไปเลยเจาะตาเมนูด้วยตัวแล้วเนี่ยเอามือสกัดทารุบาปีสีมันมีอย่างเดียวเอามองละว่าทบีไปเลยตัวเสียงเอามองละว่าบ่แต่เงี้ยลีเอปีสีที่คุณเต็มไปเลยเฮ้ ถ้าเปรมยาอีล่ะแล้วอย่างเต็มยาเลนเนลูกปีนี่ชีตุยเก้าโนเน่นี่นี่เย่เปรมยาแกอ่ะเอาหมอนุ่นเลี้ยงยาวเยลงผิวเจ๋อตัวเสียตุโรเซียเอาหมอนุ่นเปรมมาชีเร่มวยห้ามไม่เก้าแล้วอยู่ยังเก้าใหญ่เลยเฮ้ยเอ้าตั้งใจเปรมยาไปแค่อีเปียวเปียวมวยห้ามไม่อากรุณียาแล้วรูเปรมยาแกจะลงเท่าอยู่บีทำมันบีเร่มวยเก้าโรเจเน่เปียเท่เร่ เอามาว่าตู้เย็นละวันนับแผ่ประมาณสิเปรมยานักเขียวแต่กี้แม่เนี่ยตุลูแต่ตัวงี้จริงเนี่ยมีเลยมีเวลาหลายด้วยตุลูสิยาเอามาโน่เลี้ยงยาวจีเอแต่เปลี่ยนชาเลยเดเปลี่ยนเอาแล้วกี่ตาหรือแต่แกจะน่าเสียเมาไม่มีด้วยในชาติเบลตุลูสิยาสกาวจามาเอามาโน่เลี้ยงยาตรีพียงเวลาเลยตุลูสิยาเจ็บไปพาพยามันมาติวตุลูสิยาเอามาละว่าปะวะ เปรมยานักเขยมีเจเน่พิชชาไรเดตูพิชชาไรเดแต่ไทยเปรมยาเกนักเขยมีเจเน่เช่าตัวร้านเองเจเน่พิมาชีเอมีตาหรือลูเลี้ยวเจเน่เปลี่ยนเจ้าตัวร้านเสมาเปียไปมาจ้าเกนปกติใจพี่ตัวร้านเอามาว่าไกลเข้าตาเนี่ยมาจูปอยาตีมีอาเจเน่ใจไหมตูโรสิงยาเอามาเอ็มยาเล้งส่งใส่จีเอตูจีอาเอามาเอ็มยาเล้งหนุ่ยทรวงเผาปีเส้นนั่นเราว่าด้วยมีเนบิโนเอามาโยงจีมีเด ตัวเสียงยันลงส่งอ่ะเลี้ยนนายหนุ่ยพี่ชายในตะลุยเนี่ยแค่ลงอยู่เปลือยตู้ตาเอาเมาหน้าเลยเป็ดเจนทับไปวิ่งเอาหน้าเลยมาถ้าว่ามวยห้ามไม่ตั้งใจเปรมยาแก่ผู้จีเอริแก่มีหนูจวนมาหอบุตั้งเส้นชนเนี่ยด้วยเช่นมาเอริตั้งใจเปรมยาแก่อุปยามีแก่มีหนูพี่น้องมันนั่นมาดีตั้งใจเปรมยาหน้าแก่อุลายอยู่จีตัวเราตู้เย่ไม่ได้เอาเมาหนุ่ยเลี้ยมยา แล้วเปลี่ยนเลยไปอ๋อลาแล้วใจเปลี่ยนเศร้าตัวใจตุลุชาเกเนี่ยเศร้าใจที่เดียวเนี่ยเดียวสกามาเปลี่ยวเพี้ยเจ้างี้ไม่บีเดียวมีนาเดียวจีเนี่ยมีเดียวเชิงโชติเอซูชาสวาโอเยโอเฮชงกันเจพีได้เสียงอุซาเตียวพิวเควนตัวมีวิญญาณชิงเวเนมาเนี่ยแต่สวาเอเปียวนี่เลยกะลิงเนี่ยไปเพี้ยเจกะลิงเนี่ยแต่มาล้อเนี่ยซูชาเอตันเนี่ยงูจุยเชิงกันนี่เลยอาจีมาล้อเนี่ยมีวิญญาณกันมาเรื่องชอบี กะลิงเหงาลูกจามาตัวเจนเดนจะแจ้งไปทารีกะลิงเหงาเข้าก็เปียดเลยอาเก้าหน้าลูกมีเว้นเล่นนับแผ่มาแค่ยันเอาหน้าเจนตัวบีเล่นลูกตัวเลยแต่เจ้ากะลิงเหงามีพอเปียวจ้าตัวเลยอันนี้สาเหตุวิวเล่นตัวเลยสั่งงูนี่กะลิวเอาหมอนูลิมยาสู้ยิ่งสั่งงูจีเลยกะลิงเหงาพามาไม่เชื่อบุจะไปไม่ตู้รู้เล็บยาลุ่มมาแต่ต้องลูกตัวมีเลยกะลิงเหงาเล็บยาดีเชี่ยบยาเล็บยาดี นี่ยังไม่เล่นนี่ยังชูท้ายเจ๊คนอยู่ด้วยนายยาละจังไหมตัวเทเลนสวาเน่
Piyang tu o lai mi dore. Biwi dia o hi yin, in maka lan u la bi, ngau kane ya ta tai ne. Tamili, tamili ya kuma, muri jihun ni ne. Piyang gana o bi ma, tari wain la mi de. Daroro kong ni de shenpa go, lan ne pi yin, nyanau seng mei tabiyan cha mi de. Nga in ma mani da u, dro ba te ye. Tumma ma mishi ye shen tui u, mi gen se ni ye buwan toa mi de. Tumma ao ma ba le ji ro, mi chun mi tumma u ji ni de. Ang mam nyan lao song dui yare. Tu yam nyan lao song ma, tu sa ne yin yao cho niya shu ta la, tu ma tari piu mi de. Gu ang mao, shen le ima ka lan u a la. Hau te miwe, nga le tami le gu bo a, mui jie kwa niyo dui lu lan u la la. Jama u niyao ima da hu reo du ma bia mi, ta su jama ro, se ii ta ba mi ma ye, manna jaye, nga ro hu niyao toa du ji a bo. Ayo da chai, Turu pao tu te lane, muiha mao na ye miyibong tuaya tu po ro, tan thai param nyan na loo, tan o poya tu yaare. Turu niu wa swa ten si ye, sapa po chen sao ne, tan sen chong su e lu ne tui so me cheo, yao le swa sao miyo ni ye che, miwe ma kuwen si naare. Turu alu me piyo shuen tuaya chaare. La paare anna ka liu, nyan loo ne pong po miyao ye, jinu ne miye. Turu su ye miya ta ku si ye, di me ten ya chai, turu mi naare ka li kuwa ma, Mui jie gu ni ba la mao su yin suan ni, mi wien jing jing su tao ni mi de. Diye to duen, tu ma wan bai duen ma shi ye, ke liye suan o, tu ma lu ten a do ti shi guin sha ke de. Pong su mi u shen le ye, mui hao mao nao dui min jing a sa bi, tu ru an o tu san hu ri, kan sa ni ya ya bi. Mi ka li lu ti ta re, tu ma shen tui li ne pata de, tu san hu ri a, tu ru yong ji ye ye hu ri, pan di bi ge bi. Ami, ta bao. Tapi walaupun materi ni ni deh, nana kepiore susah sah tanjang, mewen lando lari, bina ujiro ama mesiu, ni awa trouble ni deh, mewen jenis tekan pihat wale, mana tadi jorai wenbi, hingga tuaku tete ama juan, jeje suyin wale, ku ama walaupun materi ni ni suwa lah, tuma syarie kah wale, jorai ujau jor, bela le ni deh ama ujiro, tuma pihui curi, ku ama. Kau nak malai tuh ini balah? Mewin ye ye tenle lene, ama kau nak go lewane oye, balu yang memeti pula mili. Kerja bau sih, di macam ayu jatuh kaya ni lu. Tengok ohe de, mewone pi lari mewi, babi mau si jalan. Dia cai, ngalabi mewi ye, di tenle tu, leh tenle ne mewi na shaulah tua, shaul sesiai ukiya, tu ma wanda tuare, wanda leca uli ye, ku mau kebe ba. Tiada kau lu macam apa? Ini lebih pe, ngaji bi memewe. Tanya macam apa aku? Saya pun ada mewe. Biar yang tuh si mau ni tahu yubi, amau ya tanya aku tadi. Biar awak pun soalnya kebiro, pergi si bi de. Mewe yang luar tarik, biar aku ni biye. Aku bawa uli ye. Tu bapa macam ni bau no? Bapa macam bau, tanya awi ba. Tapi mewe tuh itu ada ni ni luar ni bi. Kangkang lu bo. Jika di musuh ni mibio, cawalai jahani, di cakap so ni sang mina pih me, cacing tadi ni tuan aku surau, tadi aku ni ni luar mibi, tadi ni labu, bahu ini meluai, uli aku mau jang betul tadi labu la le, cuma udah labu pih, uki yang ni lang pih tuan le, tapi ni ada ubah lu jang ni le, ho, aku mau cakap tuan jang ni lu, sebab pih lai la la, uli betul labu pih tuan le, beti u. Odan jalan ni, ngalui isu biar lain lah. Betul biar tuan ni ramai tahu. Tercakap nuriu lain jauh jauh ni macam mana? Mewen nale terlalu cina je. Atang betul tuan ni surau, uli memang mewen lah. Atang susu ni be, kelir tuan ni ramai sendi. Betul ni ramai tahu. Oh, ni ale betul pih pih ini macam apa? Ni uin biar jauh macam mana? Ngasih mian yang buat ayam saya, mewi tuan lu pih mabo. Cengca malay suri ni tu le. Bapak Pipi, ni awak jah semai segu kaya buat ye jizau mula. Hoto hobi, tapi main lancang tini ane, lang opio tahu. Bapa panji ama mahu pe uli ye. Dah le hoto we. Oh, miao ni awa, tutu itu alu lama mati. Miao ni aja bilah. Macam dia awu, uli ni sesi nak semai. Ugu bapak Pipi, ni tu jizu tenten ane, balu siang lu ni ale. Cuma siang malu awa uli ye, betul le suati cina awa. Cuma ruswa tu yang tarik malay, atau suri cerai luar, niat tano.
Cheng chan o tiya ma po. Ho ho ma, ngaru shwa ta liyao shao la bi. Hei ngang lui, di gao yu la ma chao. Shao la li shwa ta liya na, bà la tao ni shwa ta niya ka, ao mao mao liya ni ta ni te sang toa cha li. Tu ru ta rin la po tu, pa tu ma ma ti chao. Kali ta ni tu re, a ta su su ni lu ve piyo cha li. Shwa ma ta su yi che re tu shi vi me, kali ngay ni tu re ta pa shi na ma shi u. Di chang ao mao ta liya la ro, mi wun ya wan ta aya piyo piya bi. ตัวมันไม่เจ้ากูเกลียดตาเสียตัวมันไม่เจ้ากูเอามาพิวายเจ้าจีเท่ากันพี่แกเลยเขาเดินไม่เว้ยงาตัวมีเนี่ยไปเที่ยวมาหน้าลาไปสิเดียวมีบ้างกูยิ่งเศร้าเศร้าไปเนี่ยบีแต่แกตัวมีก็งารู้แกงเขาหน้าว่าไม่มาเองท้าบอกเสียที่แกบ้าบอกมาจะมาเอาเราแกงเขาเนี่ยลงมาชิลเอาเทนเองก็อยู่ว่าไม่เอาสัวพี่เองตัวมันไปกูพูดแต่ในมีเดียที่ตั้งเสียเนี่ยเป็นแต่บีชาตุยาตาวิเล่แต่จะเอาพี่ตัวจ่าเลย เราจะอาลงว่าเอามามาสร้างชาวชีเรนุไม่ใช่ชาตัวจ่าเลยพี่ที่นี่สภาเกณฑ์เสียไม่รู้ว่าข้อตัววันเนาะเอามาอีพี่เนี่ยนี่หนูเจนแต่หนูรู้พี่น่าอะไรใจแต่ที่หนูรู้มาแก่ไหนไงจ่ายอะไรแต่ที่ใจไม่เว้นเลยหนูอะไรกูว่ามั่งเช่นที่นี่สภาเกณฑ์มาพาลูกเสียชีเนี่ยท้องเสียใจสีน้ำเปียมาบ่พี่น้องปังเต็มหัวเส้นสาทัย พี่น้ามาไม่เป็นหนี้เจ้าเป่าเนี่ยวันนี้มางานตรีทามิลุทีนี้เราเช่นนี้ดูจะมาบ้านไรเข้มไหมตมิลี่ไรใครหนีบีบ้านลุงเล่มติวเกษตรทุนนี้มาบอกว่าเกษตรกูเล่นเต้นเสียงเบี้ยวมันนี่ยาเป่าทายกางยิ้มเบาเงยยันจับปุ่นในซาจาระบอกพี่มาลงงานเวงเวงจ้าไหมซาตาปีเดียวตุมารู้จักกันในลากเกจ้าเลยเช่นนี้จะนี่เดี๋ยวนี้ตีเป็นแม่นาเวนอแกพี่น้าเช่นเป็นไรก้าวเมื่อเทนี่ อีกว่าที่นู้นสูงอารมณ์ตัวจอเสียงพี่มาตัวยาตายในสูบเบียร์เสียงไม่เสียงไม่เนี่ยไม่เสียงเบียร์เดียวอารมณ์กูใส่แค่เนี่ยก็เล่าเช้านี่แล้วงานเลยอะไรนะตัวเสียงจริงใจไม่รู้ไม่เช้าบาปเพียงไม่มาติวกว่าอะไรนะเช้างั้นใส่เทียดมีอยู่เว้ยหูพี่เบียร์กูเสียงไม่เสียงสวยเนี่ยหูพี่มาบอกเสียงไม่ได้บ้านเองเราสูบเสียงเลยที่นู้นเราเจ้าหนุ่ยเราอยากเรามาบ้าหูแต่ที่หนูนี่อยากเรามาเอามาอยู่เบียร์เบียร์เนี่ยเป็นเงินเจ้าจีบี ดูรูปเยอะสมะไม่เว้ยแต่ตัวมันไม่ใช่บ้าอู้แต่ที่สุดผู้เรียนไม่ใช่ที่เกิดสาวไม่ท้าสมะงารู้ว่าแต่เสียงทงส่วนรูด้วยพี่มาจู่ขันสาวกุยชามาที่จอดด้วยมันรู้แล้วแต่เพื่อนนารีมาพิเศษอู้ที่เกิดสาวประตูมาติ่งอยู่มาพิเศษจะมาตีบ้าเลยเสียงเป็นแม่หนาวด้วยรูอาบีดาบะชาวอะไรกว่าหนาวสูดีเล่าดูเล่าเจียนหนาวเล่าคุยยาเรามาบ้าเบ้แต่เสียงทงเนี่ยด้วยพี่อารมณ์เปลี่ยนเลยตอนออกมาเลยตัวจะมารู้สิว คุณที่ไม่เอาติวเนาะตัวจะมาตัวตาด้วยอะไรเช่นนี้นี่อย่าเล่นติวนี่เหรอตัวเราสิฮันด้าท่าเราเราผู้เสียมากู้บ้านเนี่ยกว่าจะมาเอากู้เงินเราต้องน่าจะไปเป็นเช่นที่สร้างยาวเงินมาติวอีกว่าสภาพปัจจัยสวยงั้นฉันมาชิมมาบ่ปุ๊บได้ใช่มาเช่าไรไม่ได้เอาเทไม่อยากเล่นกู้เงินเนี่ยท่าก็ยังมาเสียไม่เช่าที่จะให้เช่าไรก็ไม่ที่เขาเสียมีอยู่ใจจะมาเล่นไรแค่ไหมพี่สิวเนี่ยจะขายให้ชูตัวไหม มีอะไรกูเองเนี่ยปลาไหลลงมาเลยจะมาเลยทีพีซีด้วยเนี่ยเชิงเส้นจันทร์ชาท่าแกไม่รู้ละมาดูรสชาติสุดเลยกิจชาจงไหลจะมาเที่ยวเที่ยวไปรู้ชื่อยังเลยคู่ชาวเจ้าไหลคู่ลิมยาเนี่ยเอาเสียอีกคนไปนอนรู้สัวจะมารู้สิวมันจะมาจ่าลาลาเบียวสกาลาลาเบียวเนี่ยจะมาไม่ใจปุ๊บตัวที่กิจชาหรือเชมีท่าตลาดหรือเขาเที่ยวกว่าคู่เนี่ยตัวเงาลามีเดนี่ชูมือเดียวเป็นเนี่ยมาไม่โอเคเลยอีกแค่หน้า นี่ชื่อมือเอ้าเขาเนี่ยมาแต่ใช่ประเดี๋ยวมีอาชีพเลยสัวตัวตีนูแล้วมาติวเฮ้าล่ะฉันพาพี่ไปไหนเนี่ยดีจังมันมีหุ่นเว็บพี่ไหนเดี๋ยวไม่พี่หรอกแม่เนี่ยมีงานเนี่ยดูเป็นไรแค่ไปหรอกจะมาจะกูเส้นสามีเดี๋ยวกูเอามาปามยาเลยจะมาเลี้ยงหุ่นอยู่ประมาณจะนี่ยาชาพี่หรอแต่เส้นทองสองอีกก้ามละแกจะมาจะมาดูตัวเนี่ยดูเป็นเป็ดท้ายสุมาหรอจะมาดูเป็นยามานี่นี่ตัวยามาไปเลย มีให้ชัวร์นี่ถ้าใครพยายามพิมพ์มาดูล่ะเขาเจนี่เราสู้จะมาลงยุ่งมาเวชีช้ามาพูดล่ะแล้วเราเสกกิจสามเชิงเงี้ยชัวร์ลุยนี่เสตเตอร์ลุยมาพิมพ์นั่งมาพิมพ์เสตเตอร์จาราพอเช่เราที่ลุยมาเทมาอู้จะมาเราเอ้ยลุยไปลดเชนี่กูเอามาจะมาเราตัวสร้างจีนี่มาดูรสชาติตัวเองเชื่อมาเก้าเจเดนี่เนี่ยเท่าข้าปีไหนเนี่ยตัวอย่างตาเรียจริงหรือเปล่ามาละกว่าถ้าเราทำพอเช่ถ้าพี่เมย์ตัวว่า We will kaisi nai na mambi ni. Swa ta riu ba. We will ne teo ka pi nai ni.
เอ็มอ่ะมีจะมาสู้เปล่าสบายพอใจใจงารู้จะขายลิจาร์บ่ตัวสกัดทบยอบยอบนี่สบายเก่งจีเล่าหนิดาส่งสองเจ้าลากันเลยโชคดีมีเงี้ยเอาหม้อเย็นเล็กๆนั่นสวยไปเนื้อกูเอามาเอ้ยสบายเลยเจ้าชิมมวยนี่จะมาเวงจีเอาไหมมาลุเลยจะมาตะเขาเนี่ยเอาเอ็นนั่งช้าหนิดาหนูเว้ยทีนี้มาเชื่อใจเอ็นนี่เชื่อหนิดาหนูจะมาตีหนิดาหนูเว้ย งานเราบ้านนั่นมาไม่เช้างานจวนอันนี้เชี่ยวไม่เอาเว้นตัวเองไม่เลวเว้นอันนี้พี่มาบอกไม่มาเว้นมาเนี่ยงานตีท้าพี่เอาเว้นแล้วไหมจะมาจวนอันนี้ไม่เชี่ยวจะมาตีเองตาเจ้าตาเมียจะมาเอาเชี่ยนไล่ใครหน้าพี่ไหมตาโซเนตัวไม่เห็นตัวจีผมไม่อยากตีแต่มีสกัดหน้าทางนั้นมาเอากว่าไม่เว้นชิมมาบีสบายดันเนี่ยแน่เว้นเลยตัวมาช้าหนีเด็กหน้าสบายแกอันนี้เจ้ามาหนูสู้ว่าอะไร ตาจ้าตัวมาชี้เล่นเสร็จแล้วมีอันนั้นลายลูกที่อะไรสปาเก็ตเบลที่ชาจีเลยเดี๋ยวข้ามีย้ายเสียเจ้าด้วยแต่เนี่ยสู้ปงนี่ละตัวมาตัวใหญ่ตัวมาเมียเนี่ยใช่มาเว้ยเมียเจ้าองค์ชามาเล่าช้าหลายเราตัวมีเขาที่คู่ตัวถอยหลายเอ็มมาลีตัวมาเล่นบีออร์มวยยาแบบเพี้ยนทางบีแม่พี่ตัวมาไปเล่นหลายเจ้าจ้าป้าน้องแข่งชีเลยงานบุกวิมายโชคดีอย่างวิมายยาแบบเพี้ยนชาบีออร์สปาเก็ตเนี่ยสั่งจะยังไปกูเล่นถอยตัวเลย ตัวมาเอวันไปกับพ่อการีสามีอยู่ท่าเรือพ่อหนีไปปงเสียมีมาฮกุยูอุ่นเวท่าเรือพ่อหนีเจมพิจารมีเว้นตีไงเดพี่อาพี่อาตัวที่มาใต้เรือท่าเรือตัวมาเชื่อแม่กูและเนี่ยพี่ยังจะยุ่งมีเดเจเจตัวมาหนิวเอามาว่าใกล้เข้าท่าในเจ้าหลายมีเว้นปลาลุเลยหุ่มมาหุ่มมามีเว้นยุ่งยากอยู่จีรอพ่อการีไปกูเตยเดี๋ยวยูตัวหนีเดมวยมาอยู่จุ่ยเดฮ่าไม่มา ไม่หูบอกตัวตีละมาบอกเปล่าตัวมาตัดเล็กตัวตัวละตีจ้าลุละตีจ้าวอะไรตัวสบายได้ยังหูแบบพี่มาใต้เล่านิชาละคุณรอไอ้ใต้ก็ตัวส่วนตัวเองตัวที่พี่มามาลากแก่เราเถ้าตัวมาตีเองงานสบายได้หุ่นจีน้อยตัวใหญ่ใต้ปอชีบ่าวดีจ้ามาถ้าสูงเงาทับพี่เอาบังมาตีจ้าเลยแต่มีเอ๋แต่มีพี่หูแก่แบบมีพี่มาแต่มีปีเดียแต่เป็นสี่เลย ตัวตัวใจจ้าตัวเลยอาปาเดียโอเฮชิโมเรติอุ้มยูตัวเลยงาตมีอาไปเที่ยนี่ผู้มวยเมาหนี้เท่าไรบีกว่าตามาเอาเมาตมีโยยมีเวนุเลมียาซาเรปยาเอาตาเนทองแสนใจพอตาเนตันบูเท่าอยู่บีอพ่อผู้เพื่อนบีอแต่ใจเป็นยันนักเขียวเท่าอยู่จีจ้าเลยที่จริงโชคดีเฮ้ยมาเนื้อที่พี่สิบเป็นอะไร เจ้าหน้าสกัดแต่ทว่าปล่าลูเอาเมาเนี่ยมีเวนูตรงเล่าสอนเนี่ยแต่ลายเอาจีนใจใจว่าลีกาบัวนี่ยี่ล้านเส้นอะไรมีจิ๋วด้วยอะไรมีจิ๋วมีเวียนยิ้มมาเช่มีเวียนเป็นยันนักเขียวแต่บุเรียนยันเทพีพงพิยาเป็นไรเดมีจิ๋วยี่ปอดเทพีเอาปลาเล่าเนี่ยเลยง่ายเอาจากนี้สกัดมีอะไรลูกที่ง่ายง่ายนิโนสิมาเอเมสูบิโอลานี่ละจีซ่านิโนสิมาที่เป็นสีวิชินี่ง่ายเราตีมีเบล ยาสามเอาให้ที่เกี่ยวกับประตูมาเปลี่ยนมาเปลี่ยวลูกกระดิบไปเอ้ยกระดิบไปงาเปลี่ยนไหมงาดิ้นยังไม่ใช่ไหมเหตุทำอยู่กี่สาวนี่ว่าทำไม่สวยงานน้าเลยไปเนี่ยที่กระดิบเจ้าเสียเราไม่รู้ที่เกี่ยวกับมิวงาจะจ้าได้ใจหนูเปลี่ยวว่ามั้งล่ะเสียจ้ะงาประตูมาเปลี่ยนมาเปลี่ยวนี่เอาจ้าในกระดิบดูสิมาเลยมาหาเอาเนาะเอ้ยไปงาตีท้าเปลี่ยนลูกสาวมาไหมกระดิบไปเลยงาเปลี่ยนเราไม่เว้นเส้นมาแต่มาตานี่ แต่บุรีมีจีเนเธอร์เทพีนายาเลยมีจีอาโนพวานลงตัวตุมาตีมียาเกษายาดูเช่นนี้มาท้าจับบุคือตัวเรียนเรียกว่าเจ้ากูตุมาตีตัวไปมีจีอาเป็นมียาเนเคิลเป็นเสาห้องตาในผิวจีเอน่าเลยใจเช้าหนูยังพี่อะไรเด็กแต่บุตรชิมเมทเนอร์อดีตเจ้าเป็นตีมาเลยเอาเรียนน่าเลยตุลีมามาเข้าไปจีเนจานเลยตีตาไปเลยงาหน้ามันเลยไปไหมเจ้าบุญน่าว่าเราชิบไปงาเท เป็นยังสวัสดีพี่แม่มาไม่เว้ยไม่จีเนียเตียเป็นยังนักเขียวเปียอยู่ปีแต่บุเรียเทไรเดงเอาเลยเอ็งอยู่ถึงหนูเต้นท่าละฉันก็เตะไปอยู่น้าเลยหนูเนี่ยเปียจีมันลุเปียยังมาบอกอเมย์ท่านเอ๋ท่าเรือนี่หนูเปียช้าเลยย้อนสมองเอาเปียเอ็งนี่ยงเจมาร์เราเชื่อไหมกูเอามาที่เกี่ยวกับเชื่อไม่เปียเปียอะไรบ้างที่หนูเฮ่หูนี่จู่มือนักเขียนเราง่ามีชูละเราส่งท่าเรือจังเงียบไปงั้นถึงเนี่ยเป็นยังห้องมหัศจรรย์ที่เจ้าที่เข้าสภาปูจีย่าง
ที่นี่จีบอยู่นู่นใช่ไหมเอามาว่ามันจะว่ามาจะว่าเปลี่ยนไปยังเราไม่เห็นมีจีบเปลี่ยนนี่เลยจีมาโดนสาดจ้าลุยจ้ามาสู้ยังมีนะจังไหมเพียงมันเปลี่ยนไปโดนในปีมาไม่เอาลูกแค่ตัวลูกเปลี่ยนเลยจีไหมแต่เราตีเปลี่ยนเราไม่จีอ่ะโดนเอ้อหนีไปเฮ้จีโน่สู้นี่จูงมือเรียกูเลยมาไปทำยาวิชินี่อ่ะปอนอ๋อเหรอจีโน่รู้มาเพียงไหนคุณเข้ามาเองมาสู้พูดเลยนี่จูงมือจ้าได้ได้ไหม นี่จูงมือได้ยังกูเลยมาไม่ใช่ไหนนะตีใจงั้นรู้ตัวเองมือยาเนี่ยเนี่ยตัวไรแต่ตอนนี้มือมีตัวสีมาจากจีละล่าละเลยใช่ไหมจีโน่มือมีน่าแท้ด้วยเข้ามาแล้วเขาไม่ตีละมันเลยตัววารุเขาอีเย่เสียงเศร้าเศร้ากันมาละพี่ป่าเลยไหมเสียงนัวที่เขาพงกันจีเนี่ยตัวเขาหนีไปมาเนี่ยนัวช่างตาบีมาตีใจที่บอกมีจีเอ๋งั้นรู้ใช่ไหมมีเรื่องเท้าตัวจะชูตัวมาสู้มาเราเปลี่ยนเราไหม มานี่ช่างตาตัวเองเอาไม่มีเนาะจิ๋วจิ๋มาบอกให้เอามาตุยตาเย็นสุดหนูนี่เดียวไปสิละยี่จีรานี่โน่ลงบูบีน่าเสียใจไหมเนาะเสียใจแกงั้นเราทำไม่ใช่เอาเอาไปสาบีไปเช็ดตาเลยว่าตาเช็ดตาเลยตาเบล่ะตาเบล่ะเราไปทำไมไม่เปลี่ยนเลยไหมนี่หนูน่าอะไรเจ้าเอามาเนี่ยมีเวนูเดียวเมียนาเดียวจีวีเขาเนี่ยอะไรใจมีเวมีเข้ามาเนี่ยดูซานิอายุชูบีมาซาไหม เอามาว่าตั้งบุหรี่อยู่ชูบีปอจะตัวเลยมีจีน่าทำไม่ไหวเปลี่ยนเลยมีวิญญาณตะเพียนชาบีมีจีน่าเศร้าตัวเลยกูเล่าไปตุ้มารู้นี่ว่าเชกูประตูมันไม่ปิดดีบุจริงจริงกระดิ่งเจ้าเนี่ยมีจีน่าจริงจริงกระดิ่งปีเลยทำไมตุ้มาจริงมาเพี้ยวเพี้ยนแล้วน้าสาวน้อตุ้มาตีเนี่ยนี่ว่าเชก้าตีว่าลงตีตัวสีเกลี่ยที่ข้าใต้ทุกข์ใจนี่เลยกูเป็นโน้ลูซูนัทยานี่เอามาเนี่ยมีเวนุลุ่มยาวผู้เตะแต่จู้ซาญาโรเลย เมื่อวันนั้นยังวิสังวิเศษใจไม่มาเปลี่ยนยันเล่าเอวแต่ตอนนี้จีมีดีมยันเล่าเองเนี่ยมาเปลี่ยนปอลาร์ในปงยี่จุยเนี่ยตุ้มมากกว่าไรป่าวเองจงด้วยกันยาลูตีสิ่งนี้ได้รีชิดเดือดตุ้มมามาตีมามีมาจ้ากันยาลีสักกว่าจุยยี่สองป่าวเองนี่เลยมาเปลี่ยนเล่าเอวตุ้มมาทุ่งเสน่ห์ตีจ้าใส่จีนี่เลยใช่ปงยี่จุยจะพี่พี่เปลี่ยนกว่าตัวเลยไม่วิ่งไปซะห้องด้านเองงี้ไงนี่มีดี ไม่มีเปลี่ยนเนี่ยยัดดาวซีรีจะเพี้ยเพี้ยขึ้นไรเจ๊แต่เล่าสิฉันจะมาเปลี่ยนอะไรจริงจริงแล้วแค่ไหนมาบ้างฉันอาลูน่าเลยตัวบิ๊กโมล่ะไม่เว้นแต่ที่เว้นอะไรตัวมาไอ้ไปกูจะเละและเทมาคู่ใจสกันทายแต่ผู้เลี้ยวจะเละจีเอเขาใหญ่ใหญ่จะมาน่าเลยบ่าวิสุสิรีนั่นอย่างวิสังวิเศษทายที่ไม่เคลียร์และสิมวยเป็นยังมาสุสิรีเพี้ยเจ๊สุสิรีจะเช็บเยาว์ไรบี ถ้าสูเช่นที่มาไปเสียอีเลยน่าชูไรบ่ามีเว้ยเขาแย่งไปแล้วมาเพี้ยนไหนน่าเช่จะมาเป็นลูกเสียอีเลยนี่ไหนมาเลยเขาตาไปเชี่ยวจ้าด้วยเส้นเส้นปูนี่มาบ่เขาไปจะมาเอาจ้าหูลูกยกมาอยู่แล้วก็ลูกปั๊มแล้วมาติวเช่นที่เจจะมาเมียเล้าหนูอยากจะเส้นพี่อาบ่ามีแกจีมีเว้ยสู้ซีเรียมเมียเล้าหนูเส้นหนูช้าสว่าใส่จีเลยเอามาเอ็งขนาดกูบอกมาเชี่ยวเว้ยสาวรีสูบพี่นี่เลย ปมเปียเนี่ยเชียร์รีตัวแค่นาโกนั่นเปียมาเนี่ยมาเล่นใจเอาหนีเลยตาเปียยาไปประคองบอกมาตาแต่ยาจะใช้ชาไทยตัวนกาลุงเนี่ยเนี่ยแต่จะมากว่าปีไหนไหนยามาลุงยูรีที่ลุงยูจ้าหรือเปล่าใช่ทีวียามาเจนเจนตาเปียผู้จู้ซานี่เลยยามาใส่ใจเก่งแม่นี่เลยตัวเลยตัวมีอะไรบ้างกูที่ลุงเนี่ยเนี่ยเอาปลาลาบีตัวแต่ยาจะเอาได้ใครไหนเลยตัวยาจะเอาใช้มีตัวแห่งสิเลยกูเป็นเนี่ยเจนูเนี่ยก็ มีเว้นหัวโตนี่ชาในนอกไปจีนูเรนก็หนีมีเว้นลุ่มยาวสิบตู้เย็นเนี่ยจริงๆสู้เจ้าหนีมีเลยเดียเชิงโชคดีอ่ะมาเจ้าเนี่ยเอามาจะมาเรื่องของแกเต็มมาบ้างน้าด้วยเว้นยาวหลายสู้ชาเนี่ยแต่เจ้าตู้เช่นอาจจะตายที่แต่มีตู้เนี่ยเช่นนี้บิดาแต่มีเรื่องแต่เนี่ยเส้นจุดเนี่ยแต่มีไม่ยอมเนี่ยทุ่งเส้นเนี่ยพี่เอ็ดเนี่ยจงด้วยพี่เอ็ดเอามาตู้เจ้าอะไรสักการแต่จวนชุดเนี่ยเอ้อมันนี่เราจะนวดยิ้มจิ้ว จะนอนไม่เมาแก่บีบ่าเช่นไม่มาตรวจเส้นมาบุญเนี่ยตู้ตามีน้องเจ้าเนี่ยเดียวเจ้าเนี่ยบีตาไทยประเดี๋ยวนี้นักเคนเนี่ยตู้เนี่ยดูชิ่งเนี่ยถ้าสูเลยจะนอนอุ้มยาแก่บ้าบ่าเสียจ้ะเช่นเชี่ยวเดรสเซ่มาปีเนี่ยยาประกาศเส้นจีโชว์ได้เล่นจ้ะมาเจ้าเนี่ยเช่นพาอันนี้มาเพี้ยเสียวจะมาใครเนี่ยแต่ยองจีจีโน่บ่าเสียจ้ะเจ้าก็ยองจีบีตาบ่าเอามาเสียที่อาเจ็บเบียวบีจะเจนเส้นจีโชว์ได้คงเส้นเนี่ย
ตัวยาแค่นาโกะซึ่งจะชาวไทยแต่ในกาวีเปลี่ยวจ้าตัวเลยตัวเตะเอเยนเอพีบีแล้วเบียวโอมีเลยตัวยาแค่นาโกะตาซีเมย์สอนเลยเอาไปกูแต่ในนิจ้าตัวเลยเอาชีเมย์เข้ามาไปตัวตระกูลไลลาร์เลยนันดาเนี่ยมีเมนูชีนันเชลัยจ้าเลยอาเกเนโอเย่แต่ในนิเปลี่ยวจ้าตัวเลยเอามาหุ่นจีบีฮาร์ไตซีโมเลยเจ้าหนุ่มเบียร์ชีโชจ้าตัวมีเมย์ มันน่าตั้งผิวตู้เสียเนี่ยตู้ตัวชาวิงารุปูเราไม่สร้างในนรกพี่ไหมเก๋งารุเสียอีนารายสุเนี่ยไม่มีที่พูดยาจะแก้ตีในเนี่ยจีนีชิมิชิงารุสิ้นจีก็ไม่เทนเลยมันรู้ว่ากว่าแต่เราได้จริงจังมาหรอตีตัวมาบ้าเอาชิมาไปรู้จีนีชิมามางารุมาตีไปโตจ้าเสียยาสูเนี่ยไหมตู้เสียอีลอยเลยไปเราซีเซเดียสวะไม่ตีเดียวมุลาตีไปเลยกว่าเอ๋ทีเดียวงารุไปกับตีจ้าพี่นุยา เอาไปซึ่งจีมาพี่ไหมไม่รู้ซึ่งมาเลยกว่าย่าไปจีหน่วยจู่ต้องอยู่ซึ่งมาบ่หน่วยจู่ตัวฉันไม่มีงาซึ่งจีไหมมีอะไรกว่าจีแม่ตาเบียวบีตัวเล็กเท่าตัวเลยนั่นจะลุงซึ่งจะตีจ้าบีเสียงกูเป็นใครน้ำยาวแต่ตัวมันจะเล่าจ้าตัวตีเลยคู่เล่เป็นแม่แข่งบีซึ่งจีชอบเล่นซึ่งจีบุเบียนีเบียนบีที่ตัวเนี่ยหน่วยจู่ตัวเขาเต็มมีมีมือเขาเนี่ยด้วยเบียวเล่มีมีมียาแก้แค่แข่งยาบีแต่กินไม่เบียว ยี่บ่เล็บอยู่ตัวเลยหน่วยจู่ตัวเขาเต็มมีมีหูเศร้าหนีเลยนั่นจะเดียวเลยมวยมันนักเอาเองใกล้แค่เจ้าข้างในชาโรเลยมวยเล็กเอาเองเลยมากูเป็นเนี่ยตัวใหญ่จะไปรีบเพื่อเด็กอันจีเนี่ยชูเจนูเจ้าหน่อยจีมาลุเนี่ยมวยมาเรียน่าจะชูชูมวยตัวหน้าเก่งเลยกูเป็นเนี่ยเป็นลูกเจ้าเท่าบีเต็มเป็นคนไทยเบี้ยเป็นลูกซาเต็มเอาตัวเลยอันจีเนี่ยชูเจนัวแต่ชีกูจีเนี่ยกูเป็นคนกลางเว็บเต็มเปลี่ยนใจ กูเป็นยังเป็นลูกตาแม่ไม่ใส่ใส่ทั่วไปเลยมวยมารีเป็นลูกตาไม่ใช่มูเจมิชีเวอันจีเนี่ยชูสเตโนแทนโชว์กันเนี่ยดูเหมือนอะไรอันจีเนี่ยชูสเตโนอ่ะจะชีรีเนียวแต่อีเนียวใช้ปูต้มเปียโนนักกูเปียโซบีคุณยิวช่างเปียเนี่ยกูเป็นยังตู้ชีมาชีนี่เนี่ยมวยเรียตั้งมวยวิสวาตีตัวเลยที่เจ้ากูอันจีเนี่ยชูสเตโนเล่นเซมีตัวเลยที่ข้ากูเป็นเปย์ทาร์เลยนักงานไอซีโม่ตุลุยธรรมะเมียต้องเล่นจาร์เลย ที่เสมอหน้าเต้นของใจในโน่เนี่ยมวยมาอีท่าแต่มิวส่งทั้งหมดเลยที่เจ้ากูเบียร์รำมัวเวตีตัวจะพบยังหมดเลยตัวยาจะเป็นเรียนักงานไอเสมอชูลีเร่เป็นเพียงเลยวิ่งเจียนตะคุลเอาท้องอีเร่ไม่แน่พองตัวเลยมวยมาลีกเอาเนี่ยเอาไว้เอาชีเร่มวยมาเย่เป็นเพียงเอากูจะพี่พี่ไงเส้นตัวเลยเจ้าเนี่ยมวยต้องเอาอ่ะเจ้าเนี่ยจะคุยทรัพย์เมียพี่ตัวจ่ายที่เจ้ากูเบียร์ จีนุ่งเวียแต่งเสียงเปียงหมดจอว่ายังมวยไม่เอ๋เปียงแต่พี่พี่เปียงทำยังใช้หน่วยอะไรอันจีเนี่ยชูสเตนัวอันนี้ยังปูจูดเศร้าสวยทบีนักคู่เสพีชีเลยปีเดียวเจ้าซาจะไปกูแกมีนุ่งเงี้ยเงี้ยตาใช้หน่วยนี่เลยมวยไม่เอ๋จะไปได้เช่ากูเชิงกันต่อใจเจ้าเนี่ยเล็ดเดียวเท้าเต้นกันทายเอ้ยใช่มาเวชุดเดียวเกิดจะเบาเสียงโอ้แต่เนี่ยจูบยี่หลายไม่เคยเนี่ยกูตัวใหญ่ลุงชอบมาเลยไม่เคยเนี่ยน้องกันนี่ จีมาเรียมวยเด็กเอาไปพี่ทำยังไล่เลยอันจีเนี่ยชูสเตนัวไม่มาเลยด้วยอันลุงสู้ยังตัวเลยอันจีอาตัวยังเอาตัวหันเลยเฮ้ยยี่มาที่อยู่ไหนตัวยังขอแต่มาส่งเองชูสเตนัวตาจ้าเปียทั่วไปเลยที่อยู่ตาเมียส่งเจ้าเลยที่อยู่เจ้าตาเนี่ยยี่มารู้อันนี้ยังลูบีชูสเตนัวไปก็แต่ส่งมากูเปียเป็นลูกมูเชนเสียแต่บีก็เปียกี้ยันเลี้ยงบีอ่อนหันเลยเฮ้ยเอ้ยไม่เคยรู้หน้าแกมาแค่เนี่ยเส้นใจยังไม่ใช่เลย อันจีเนี่ยชูสเตนูจ้าเอ็มพีตัวเล็กใจตุลุเชียนเดียวเมงคลีเดียวสีตัวเวลาบีเปื้อนพลายใจแต่สเตมาเวตุมารัวภาษาฮาบีตุลุยันเลี้ยงกายชาไล่จ่อเลยเมงคลีเรียตุลุต้องขวานเลยมีมีหมอต้องดองอินเลี้ยงผิวตัวเราเลยแต่เราปีนยาลีเนี่ยงารู้ต้องขับไปหนูใช่ไหมล่ะอันจีอุตลายใจไม่มีผิวอ่ะเปียวเจมีเจเน่เมงคลีเรียไม่มอเนี่ยว่ายามวยอุปยมาบีเปียนทั่วตัวเลยที่เชียงกูเบีย
ดีหนาตัวเราวิวิสกตาจ่ายดีใจกูเป็นชาเงินเล็บยีเลยเต็นท์เราเนี่ยนั่นวิเปล่าเกลือมาหมวยมาดีจะเชิญดูช่วยชาไล่ป่าตัวเลยยีนวลนี่เนี่ยกูเป็นเจ้านั่นวิตรงเงินเชียตัวเลยตัวเย็บยีนั่นบ่มาผิวอวานี่แม่เชียตัวเนี่ยลาป่านี่เลยหมวยมาอีเนี่ยเสียงเอาเต้าป่านี่เลยหมวยมาวิไปสู่หันตาเช้านี่วิกูเป็นอ่ะนักงานเสียมเอาไอ้หมวยนักเอาแทนพี่ป่าเต้ เต็นท์เท่าเนี่ยนั่นชูใช้ไม่ได้มือมาในกองนุ่ยแบบเปลี่ยนวิเอากูวิเศษตัวเลยกูเป็นอ่ะได้เนี่ยจะชิวสวยเท่าบีมือเสียงเขาทุ่ยใส่เดจะเนี่ยมือเขาเลยทำมาทุ่ยใส่เดเดี๋ยวจะมือตรงด้านนี้เนี่ยดูมือมาลีกเอาจะเชิญดูเปลี่ยนวันเช้าหน่อยกูเป็นอ่ะเสียงหมดมีอาเปียทำมาเปลี่ยนรูปีชาคะแนนเล็บยี่เลยมือมาเรียมือในกองยังยิงแต่เนี่ยกูแค่เอาด้วยมีเนาะแบบเปลี่ยนวิเท่าเย่โตตาจริงน่ามองนี่ใจ ชีรอดูมาแล้วซึ่งเมื่อนั้นเรื่องเบียร์ออกมากูเป็นเอาไล่ป่าตัวเลยตัวเรื่องเล่าช้ามือเรื่องนุ่มเย็นเลยคู่ดีใจมาตัวเราแต่งได้สวยเลยปุ่มโมเลียนสวยไล่ป่าตัวใจเดี๋ยวเจงกูเป็นอ่ะเนี่ยตาเจนี่ซีโม่ตัวเย็นเล็บเนี่ยนี่อาชอบปุ่นเลยเนี่ยตัวอารมณ์เบียร์เนี่ยการเล่าเราเล่นเย็นนี่ยาบีตัวอาจจะตัวเลยที่เราเนี่ยไรเดี๋ยวเจงโชคดีวิ่งเนี่ยทั่วปอลาเลยลีดูเต่าตัวเราจะไปกับใจใหญ่เดี๋ยวตา มือเด็กว่ามีอยู่อาบอยู่ต้นเท้าบีตู้แต่คงเวลาละน้าเลยไรเดทีแล้วสอนนี่แล้วไปพี่เสียนี่เดี๋ยวใจตู้ยังไปเป็นแล้วพี่อยู่นิยานี่มีสานี่ทุกขยันตลอดผู้คนนี้พี่บีและที่อาเป็นลุยลุจ่าตัวเลยตู้พามาขยุ่มใส่ในเมฆการเล่นมาบอกพี่ใจเดทีน่าเล่นมาใจอาของพี่รอเลยและพี่อยู่ว่าผู้น้องใกล้แค่มัวและมองตาใจเชิดเวลานี่ละตู้แค่สานี่อะไรพี่เนี่ยน่ากาเล่นมาใจเสพพี่ล้วนนี่รอเลย ตุยเจ้าเปียวสูนเลเตมยังวันลีโซมาจีมาเชนไซจีนี่เลยทำไมตุลุสเซมาไลโตตุลุเนมยาจีเนียมาส่งแต่ตัววิโมลาลุยออกมาเลยลุตัววิงาเหมือนกันเลยตุลุเชนเนตีส่งใหญ่กูเวชิวจะมาเทนตีแกมาอีมาตัวเลยสูซีเรียดอตาทรัสเบียวสูนี่มีเวนตุมาเยดอตาเมียนาวจีเย่เจ้าอย่างตัวเลยเชนติมาเนียวจะมาลุสยาลิมยาลาวิตัวเราไหม เปลี่ยวไปเดียวน้อไม่เคยรู้กันเลยมือปงสามเปลี่ยวในตัวใจที่มีก็อยู่เงียบไปมีเงินเดียวโน้ตที่เนี่ยต้องรู้ไปแต่ก็โอ้ยไรเดแต่ก็โอ้ยมีเรื่องเป็นอะไรตัวมาปัจจุบันสองตัวละอุ้มอยู่ห้องบัวสี่ดีเพียรด้วยที่น่าตัวมาท้าใจมีปวงเจียนตะคุณลองเล่ไปจีเลยปวงเจียนตะคุณลองมาแต่ชีสุลูตัวมาเดียวไปชีนี่เลยมือรีบเอาตัวมาเลยงาไอ้แม่มันดีแก่พี่เมย์มือรีบมีเรื่องงาตรีเลย ไอ้แม่มันเนี่ยเว้ยมาเอาตีบ่าวงาสู้ซีรีส์สุดเลยเนี่ยมวยมาลีเนี่ยที่แค่สกายมีอะไรเปลี่ยวกันละตัวอาลงตีเนี่ยแกเลยตุ่มยันลงมาจะเสงงาอาลงมีกุญแจแกเลยตาพี่ไหนลูกล่ะงาทุ่งเสน่ห์ไอ้แม่ชิมแม่แกรับพี่ไหมตาไอ้แม่ชิมที่คู่บ่าวเว้ยตาพี่เมย์ไอ้แม่เที่ยวพี่เปียจัวพี่มางาคู่แรงช่วยจงยาพี่เอ็ดเซมหน่อยเว้ยตาวิวเสียสวยไปแล้วงาไอ้แม่ชิมเสมาตามยาละตุ่มมาเสมาด้วยเรา ไม่เอาไหนแล้วทุ่งแสนลุงเนี่ยพี่เอ็ดด้วยตัวตัวที่มีใจมาปีกว่าเราทำไมแม่ตัวมาเชียร์ด้วยตัวนี้ยามาเราที่พี่เอ็ดด้วยเปลี่ยนโลกมาแม่ในเกมพี่ตัวเกเรลูและแข่งชงจีมูเก่งเว้นนี่เลยตาจางกูวางมาด้วยตัวมาเอ็ดสวยผู้เป็นมือโชว์ในตัวเลยตัวมาคู่ใจเต้นดีเจเจสู้กันทายเต้นผู้จีเอ็ดตัดเปลี่ยนชามีเลยที่เต้นไทยเป็นยังนักเข่งงาลุ่นและเทียนเช้าลาเรียงาลุ่มมาเนี่ยเช้าเช้าไม่ไอ้นั่งเกว สูญเงินผู้บริหารเลยอะไรคุณเลี้ยงแกงกางลูตีไปอย่างลุยอะไรตัวมาอีแม่มาผู้เลยตัวเราเสียสกัดเดาเปลี่ยนเลยใจอย่างมีเลยแล้วกี่ตาเลยแต่แกเจรนาเสียมาเอาไม่มีด้วยในชาติไปเอาตัวเราเสียเปลี่ยวเลยแต่แกเจรนาเสียมาสุดละพามยาบาลเลยแต่เส้นทางนู้นล่ะเราดีอย่างทั่วหนีไปตัวเลี้ยงเลี้ยงนี่อันนี้มาทำไปยังแต่สวนเส้นสามีเลยง่ายมากเชื่อหน่อยนะตัวเลี้ยงทุ่งเสน่ห์
Dear Tay. Amo, Taro. Amo, Yellow, Chetin Puella. Do not sing Udridani. Do Yellow will let out by Bari. Ha, a pa. To know me that you gave out by ye. Menuin Gonja, Utunjine, Tawai Giro Eu Taba. Erima, Tansen Tonshaw Navy. Piobiani, Do not say a Chetin Piago Dari. Amo Piagane Nuro. ทุกคนก็ดูคุณเราหน้าเจงใกล้แค่ไหนบีอย่าไปบอกว่าที่มาแค่ไหนเอาสู้ย้อนหนีตีใหญ่ตัวอันเต็มเต็มใจท่าไทยเนี่ยตัวจ้าเกเรสินเจียชัวตัวลิมเย่เนี่ยเจ้าที่ตุ้มยันเอาโซตัวเนี่ยมันเล่นมาแก่มาชีเนี่ยหน่วยจู่จะเช่าหุ่นเช่าตัวเลยสินเจียชัวเย่บอกว่าเนี่ยเอากูด้วยจ้าเนี่ยจะเช่าในตอนหน่วยจู่จีเนี่ยตัวเอ๋อตัวเลยที่เราเอากองตัวมีสินเจียชัวชี้เนี่ยกันเนี่ยหน่วยจู่เล่นเนี่ยกันบีโอ แต่พี่ๆแต่หน้าแกเลยแต่ว่าเจ้าเราต่อยังลงหนีปลาอะไรปะคงว่าแต่ยาเล่จะเสียทุกข์กันอะไรแต่ดินเจี๋ยเสียจะแค่เลยส่วนลงหน้าจูตุขันซาเลยยังไงไม่จ้าเกี่ยตุบ่าวเจ้าเลยเอาไปลูบกูมีรีสาวสาวกูยินดีไปเลยแต่สู้ๆเลยเนี่ยไม่เคยเลยแต่ตุมีเลยแต่เนี่ยโตเสียเนี่ยตุมีเลยเนี่ยปัตตานีละมาติวด้วยเนี่ยโตแล้วใจเศร้าหน้าแกเลยเจ้าที่ตุ้งเชนันวีตุ้งเงินเชียตัวเลย เจ้าเปียเส้นเปียเพี้ยนเนี่ยเล่าจะเล่าด้วยเลยถ้ารู้ตีเล่าดูถ้าเงาไล่ตัดเดี่ยลุงเงี้ยนี่เอาเถอะไม่มีสวยตัวใหญ่เล่าไปปลุกจังตีตัวไปเลยตัวเล่าเน่าแกจีรอไม่ก็ใหญ่จีจีมามาบลาเพียเพียเฮ้ยตัวมิเลียไม่มาอยู่เวซ่าหรอพี่เมย์คุณฮารุคุณยี่เป้ตัวเรียเลยตัวมิเลียไม่สวยไม่รีเวพี่เมย์ทุสันไล่ตาถ้าจะแกพี่ไหนบ้างล่ะเอามาด้วยเนี่ย กางทุกข์ลงมูนาวจีเวลาเลยดีใจเอามาเชื่อง่ายมันนี่เนี่ยจะมารู้ว่าเชื่อสร้างของกุญย์แค่ไปบีคุณเชื่อเสียกุญย์จะมารู้ช้ามาเพียงไหมเอามาเนี่ยเราผิวเจ๋อส่วนนี้ป้าวิ่งจีงจีมีเลยดูเดียวว่ามันดูสินิบิตาแต่เราทำมาทั่วโลกเลยเอริเราเปลี่ยนแล้วเปลี่ยนตัวเป็นเวียจ้าเลยมานานใจเอาเราเสียปีรอกูเปลี่ยนแล้วเปลี่ยนจะเป็นการเล่นปอมาเสียทารีอาโล ฉันนู้นไอ้เนี่ยพี่ชายไปบ้าเมียเราตัวจ่าลู่เรื่อยๆตัวไอ้ที่เลี้ยงกูไปเอามาบ้ามาเส้นจามันนี่รอไปเช็ดเช็ดแม่ไม่เมื่อเราไปไปไปขโมยเก้าแทนไปแล้วไปมาเสียตื่นเป็นจ่าเลยพี่เวนอะไรนั่นได้เราด้วยเลยทีนี้การเล่นบอกเมียพี่ไปแล้วพี่นี่เราเก้าอยู่ไปรอเราหนีเสียวเจ้าเมียพี่เลยพี่เดียวเราตื่นเป็นเนี่ยเตรียมบ้ามาเสียนู้นไอ้หนุ่ยแทนตะคุบีตะคุบตัวพี่เลยแต่ยังเราไม่ไปอันนู้นสั่นลุลุลุอาลองพี่สาวเน
Salade, dear Tay. She nalu mishauli. Susharita, trouble nabiani. A mock lenita pietori. Mingalia than tama trouble lari. She may ma mammy win now lining it. Lunia yet low. She piao piaome. A little lammy she and yaw. Tima lampia called on me. She widow than darling yaw, mammy shabba. A mere shallow. Attain them with you. Tima lurio. Tate lamb a piece eating. She gooniva. Dear Tay, we don't than we some of your trouble lari. A mock than dia by being no dory. We don't than we some of your trouble ladalo. A mongle meyamana beady. Dilune long along greedy. Do baloya mamati piny a day. A moye, say tayao, who knew I never thought you beva. A mong majimanap pianari. Minu abaduile. Luila, muila. She dread dimigo yapia, ye majibao. Ye dia, she may ma be ma shini de sura vemula. How day? Geno mejena, any mego me. Any mego ye pew, gemma pio pia mava. Lolo se ye tida mia loba. A monsagama bureau. Eri alam na nao, de kausi, de you be, no ne pietari. Bison doare no maro. Shin tawa jide. She and mego, gemma pia be me. Me won she de niao, dancing don dide. Shin tusio, shout doaba. A mawa luli uri alam you, wam you tari no ayo jie. Chao cha la mi de. Da cha a mo ma pie ge ma ve. Eri ni ya jie noa twa la ge de. Chen ya tmi sa chen u shao ni vi. Tu sa la mu jie me khan ye. Min luin gong shua ba. Khat toa toa ki yi ni nghe ro de. Min luin gong shua u shao to. Ni le tana yi khan shi vi. Li le ne tra gu nai nai te ye. Shua uin wa lan uin ne. Shou tu ye. Gu a mao. Kho ta ne du. A ni u piu miya na ne shao la de. Shou yi tan piya ne lu ye u. A mao sa wii sa wa ji ni de. Tu lo wa ma trui gu la ti cha re. Lu yue a ro tu ti cha ti ni ta lu ve.
Dieting Nuria, Tuya Canago, Car Pimae, Benson Tonsa, Genova. Nuria, a mount low, Shratiga Trappy, Samyoni, Benson Ton Piete, Benson Ton, and Luan Yau Ginumi, Tuya Camia Sane, a Machiria, a mau, Yemia, Duyabi, a mounle, and all the genie, one meal toy, Benson Tuya Lamont so can be, Wanda Lolo Papio Mamadio. Tensin to a two-year cansa jago nale de lu, two a dre yediti no echadu, tishi nighty. Go a ma, come ya tape me manivy. Come ya sa yin saami, be it naju. Now doma, a mammy winsy toa jarabo. Tu be mali, wing about dorema, eh? Hote go a ma, tu wing about dorema, geno lao stony. Laba, geno jammy pibi chin piopiami. Come ya rujang alone or geno tibibi. A ma da doni, tensin to a dreco ye. ไล่เต็มป่าตัวเลยเขมียวโลโลเซโร่ตัวก็แต่จะเซ็งที่เอาเพื่อตีเป้ท่าเลยไหมวิโรมาไม่มีเวสีคุยจังคุยตัวยามาบ้านนู้นเลยตอนนี้รู้ว่าเจ้าหนี้มาสู้หรือเปล่าจินโนรู้คู่ตัวไม่วิ่งกับว่าตัวเร็วดีว่าลุยประตูมาไม่เยี่ยวมือวิ่งทั่วทั่วไล่ลุยเลยเอ๊ะมือวิ่งอัดตัวจีน่ะจินโนมันมีบุบ่าวแต่วิ่งไม่กลัวมองหนุ่มยืนบุเร่ตัวมือเขาดีน่าดมจีนไหนมา เราจีเรียมวยมีนัวรอตีว่าลงพยางพีมาตีใจที่นั่นมารอเอามาหน้าอยู่ซาตาวีเย็นนั่นมารอแต่เส้นทองข้อสอยน่าไล่ป่าลากเกลอเลยมีเวทีเอาตัวเสียงตามยิ่งเชกูมาชูผ้าเวงตัวมาเอากลัวมาเนื้อดูแต่เส้นทองลากคอไม่ได้ตัวรู้ลานุลานุสาวนี่ละยันดีเราสาวมีตัวมาเอายงจีเจ้าที่พี่ชายเนี่ยลาเลยเชื่อหน้าจะพาพี่งาตันเนี่ยแทดูแต่บูทากยาเลยแค่ลีรุย เป็นลมยาเต็มบุษีโนเลยกู้ใจมาดีแค่ลีเรียทำไมจะโลชีจะเบาเต่าเต็มบุษีอยู่ถ้าละผู้แทนเชลนะแต่เกี่ยวอีจันจันเนี่ยนิทานซาเต้ายาเรียกว่าฉันกายอ่อนฉันตานี่เรียกว่าแทบผู้พิอ่อนนิตาผู้เก่าเนี่ยฉันตาเรียนลูเรียตัวเรียอุตส่าห์ยิ่งเสียด้วยแต่ใจน้องสู้ยังผู้แบงมือเนี่ยแต่เชนี่ใจยามาแกมาเก่าเองอุตส่าห์ยิ่งเสียด้วยแต่ตาสงสงในนาเวตาเรียนมีชีเงี้ย งารู้ว่าตัวอีจังเกล่ะเดี๋ยวเจ้ไม่วิ่งกูเอาหม้อเย็นข้อตาจ้ามีเลยตุ้มอาเชนเนี่ยไล่คะแนนหวานตาตัวเลยข้อตาทรัพย์ปอยเอาไปกูแล่นจีเลยแต่เจ้าเจ้าข้อเย็นวารอเรียพี่ช่วยอะไรเอาหม้อด้วยอะไรตุ้มอาในในท่าเย็บไปแล้ววิ่งเชียงไปเลยกูเอาหม้อจะมาทีมาจ้าเก่งตุ้มอาแถวเอาหม้อเช่าอะไรไม่วิ่งคุ้มมาไม่ยืนรีจ้าอะไรเอาหม้อประคองบอมยันหน้าเอ็บไป ฉันพาลูกคุณมาลายาละเลยจะมาที่มาเป็นเราตัวข้าเจ้าหนี้สวยชิมตีหูละตีบาร์เองงานเลี้ยงตัวข้าเจ้าเขยาละบ่าวมีวิญญาณมีวิญญาณกลางทางบีเอาหม้อหุ่นจีบีเอาไปคุณรู้จะมาดูตัวข้าเจ้าอย่างละป้าเจ้าเลยตีละตามมาเส้นซาจีเนาะกูเป็นลูกเจ้าลูกพี่ยามีแต่ไม่ตีชาเส้นซาจีเนาะดูยาทายเจริญนารีเจ้าไหมที่พี่ซิวลูกเจเน่ตัวเนี้ยงารู้เอ็นยี่ปิวมาแต่เขยา งารู้เลยเจ้ามาที่พี่ซีวีชินูทุกข์ข้าเจ้าอย่างละฉันเลยเอ็งอยู่แบบด้วยนี่มีเราเข้าใจไม่เว้ยงารู้ฉันตามไปบอกว่าตีเจ้าตัวไปแต่ตัวไหนเนี่ยบอกว่ามิวเลยตีมันน่าบ่เชื่อจะมารอที่เจรนาเร็วลงว่ามันไม่มารอมิวเย่สกังโซอามาพี่ว่าเป็นเจรนาเลยโชคดีโอชาเลยแต่เนี่ยดูตัวน่าเศร้าหน้าตัวแต่เส้นทองมิวเย่ตู้แต่เส้นทองพี่มาแค่มันไรเจ มีวิญญาณแต่ใจเป็นยันนักเขียวนั่นอยู่ทุกอย่างเลยอะไรเลยแต่เส้นทว่าจีจีลินเปียวมีเออสิมันเนี่ยเจรนาไม่เข้าป่าอุปยามีวิญญาณเนี่ยเล่าชาต่อเลยป้าจังแม่หนุ่มติวแต่พี่สิมันเนี่ยเจรนาป้าเลยโลกามาสิมันเนี่ยเจรนาต้องป้าเสียแต่เดียววิสิยาลุ่มยาวยาแล้วนิ่งพี่อาทัยพี่อาเสียจันทรุสัตว์อุคายาเลยเจรนาจะป้าบ่ โลกายเอ็มแม่กันทรงติสัตย์ที่อาพิเดตที่อารมณ์ยากาโรจันทรุเสียงเมียนั่งลงตัวยามีเชิดนาเวพยาชิเงตที่อารมณ์เร็วนั่งลงตัวยามีในบ้านเราจิมแม่ช่างในใจตั้งการรออยู่ยารอจันทรุเสียงนั่งลงดาวแต่มาในเสียงจวนแต่เสียงปีไหนลูกมีกูอาทายเชิดนาบาเวพยาเตียตั้งอาสุเรเชิดนาต้องเบาขมยารุจันบูตากู้กวยนั่งลงตัวเอริเชิดนาต้องมาเอกโนริยา ขมยารุยเส้นนั่นลงเนี่ยเพราะว่าเร็วอีเจ้าแผ่นที่ปีเลยไหมไม่เว้ยเดี๋ยวนี้เลยอะนารุจงเงยตมยาเกศอาลองติ่งเลยมีที่มาเชียร์เลยตีเอ็มแต่งโชว์ทุเรียวารอเรียนี่มีสิ่งเจ้าล้านในนี่
ตัวปกติดูเวแต่เจ้าตัวสิ่งยาที่อาศัยอยู่เปลี่ยนเรื่อยอาทิตย์ที่วัวตัวช่วยเชลัยจับบ่มาหัวเบาแต่จะน้อยกูไปส่วนจุลีมาหัวอาบ้าตีเจมีเจตันลุตีกูมีกูเปียจับมาปีวัวจีนยาลีมาจะน้อยประทานเสด็จสิ่งนี้ลุพี่ไหมแต่พี่มองเลี้ยวแต่ใจเป็นยังไงกันลองไปหัวตัวสิ่งยามารู้ยุ่งจ้าท่าเราติดมาบ่เนาะติดไปอะไรเป็นยังไงกูมองเลี้ยกางส่งต้องพิบีไหนเนี่ย มองเลี้ยเป็นยามาต้องมาเลยจนเราโต้ท่าเสียวปัตมาสองทีไหมไอ้เจ้ามาที่ตั้งใจเป็นยามาท่าบนาเทมากูว่ามาจะมารู้ด้วยตัวเสียเป้ท่าเอกเหวะตู้เป้หนูเลยไหมตัวจะมารู้ยามพิซิเนียวกางส่งต้องพิมมาว่าเช่ไอ้เก้าเนี่ยที่พิซิมาเชียวมางารู้อันนี้เก่งมาไม่เว้นแต่เสียงทองแดงเป็นยามนักเขียนแรงปีเลยนั่นลองสลองจูว่ามองเลยเสียดีเนื้อสูตรที่นู่นใช่หรือเปล่า แต่เสียงจังว่าเอาเมาเนี่ยไม่เว้นหนูจีบีเพียงไปหรอกขมยาวมือสูสิ่งมันรู้เทนี่ดูยาวเชยเยวงวงสนุเชตาวีทวิเม่จโนขมยาวเรียบจีซีนิวแล้วก็มาจูบยาสิเนี่ยจโนไปเซนขมยาซีเซนอาลงมาจูบะจโนเยซีเซนอาลงบอกตีนัทเอาเราชิมไหมที่พี่ซีเนียตีนัทเอามาการแต่เนลีตีนัทเอาฮะมาจูเอาที่เช่นตายเพราะว่ามาไม่มีเยวเขาเดินยี่เนี่ยกูรู้เพราะว่ามาจูบยาสิเนี่ย จโนเปียวหน้าทางไปบ่ทีนี้มาตาตาหน้าเราเปลี่ยนแล้วจโนเราดูดูว่าเจ้าสายไหมไอ้ข้าลูกเชนดูเลยจโนยังซีเซียงอยู่มารู้เลขาทาบีรู้ว่าเจนี่อะไรมาลูกเล่นไปบ่เปียกูรู้มารู้ขันซาจะกูจโนน้าเลยบ่เลยกูรู้ละเทมาพี่ซีเอาสามยาอีมาท้าเจนจูชีชีลูกเจนไหนบ่อุกมากูรู้ชาวเตียงอยู่เตียงเซจีวิ่งว่าไรจามอยู่มีบ้านเมกะลีจังเลยซีเอาหนุ่ยนั่งเคียนอะไรพยายามจะจังสักตาเลย โอ้ลูเต้นลูไทยเจนี่อะไรไม่ใช่ป่ะเลยมีว่าตามมีเมลูไล่ปอนยี่นี่ยาตั้งใจเป็นเรื่องนักเขียวแต่ในเชียงบีสาวชาวเขยเลยกูรู้ลิมยาด้วยจโนตั้งแต่เราเจ้าสุดเส้นลูกอะจโนยังพิสิรูปียามาจโนเสกจีนน่ะมามาห่วยที่เป็นเรื่องนักเขียวจโนเล่นมาแค่ไหนอ๋อเมาเนี่ยมีเวนูมีนาบีต่อใจเลยที่นู่นเราไม่รู้ป่ะในยี่นี่เองแต่สูจโนเปียวเหตุแล้วแข่งไปว่ากูรู้มาเรามีตาสูด้วย เต็นจอยองแช่บีเจ้านายอยู่ลู่ไล่เลยกูรู้กันเลยน้องยี่เลยจโนอาเอเจนซีจโนแช่บีหรือเปล่ากูรู้แต่อยู่เนี่ยที่กันเลยจอยเซียนเปียกูว่าตาแพนดี้ปีนายแกลุ่มลุ่ยหมดละมองนี่เปล่ามันน้าเลยบาบีที่เซียนี่อยู่ที่เดียนี่มามารู้มองนี่เอซีเซียนและแข่งบีอาลองกูยี่ปีบาบีเก้ที่เป็นเนี่ยนักเขียวยี่เลยคู่เห็นและแข่งไล่ป่าวจีนูร์ว่าแบบเชื่อเตียวจโนจะให้วุ่นเนี่ยมา ที่พี่ซีนักขู่ลูกแข่งมาไหมน้องเราเสกขนาดเต็งท้าไปบ่าวเปลี่ยนเส้นเดินหน้าเปลี่ยนเส้นบีจโนกูไรจะให้วันไหนเจ้าลากันไหมไอ้ที่เรามาลู่จ้าบ่าที่นั่งมารอตัวรีพยาวิบิวบีองยูยูฮังบัวนี่เส้นบีอ่ะวารวานี่เปลี่ยนเลยทว่าความต่อใจตัวรู้เราเจ้าเปลี่ยนกูสีเนี่ยใส่จีนี่เดียมยันล้นนั่งโซจีนี่เต้าป่านี่จีมยันล้นนั่งโซไปเชียตัวรู้สีเนี่ยสูสีวิรูเวพี่จ่อเลย ปรีตมยาเชนสันนิยาที่มาเวปีสังตัวบาบีน่าเสียงปีเกเรปรีตมยาอาลงจีสุเตมาเรเชน